베이블레이드 버스트 배틀이 진화한다! 듀얼 스피인 베이스테디움 DX 초고속 어택 플론 스피인전 예측 프로 레드 스피인전 승부를 뒤집는 두 개의 스피인전 듀얼 스피인 베이스테디움 DX 전능의 신 제우스의 파워 메탈볼이 장착된 7년 제우스 출신 베이블레이드 버스트 전능의 신 제우스의 파워 밸런스를 유지하는 메탈볼 장착 최강의 회전력으로 버스트를 노려라! 더욱 슛! 버스트! 제우스의 힘으로 상대를 제압하라! 베이블레이드 버스트 진리언 제우스 베이블레이드 버스트 메탈드래곤으로 돌아온 로스트 롱기누스 NSB 시리즈 최초 좌회전을 이용하여 정면에서 강력한 한 방으로 버텨! 버스트! 더욱 강력하게 개조하여 버스트를 꾸려라! 로스트 롱기누스 지옥 대회에서 만나자! 베이블레이드 버스트! 한국 간정판 스페셜 베이! 붉은색의 빅토리 발키리! 푸른색의 제노 엑스칼리버! 듀얼 배틀 세트로 대결하라! 고샷! 버트! 간정판 베이로 버스트를 꾸려라! 베이블레이드 버스트 듀얼 배틀 세트! 베이블레이드 버스트! 신의 힘으로 진화한 베이블레이드 버스트! 신이 내린 세 가지의 특수능력 탁재! 기존 제품과 호환하여 더욱 강력하게 파워 업! 새로운 칸 파워로 버스트를 꾸려라! 신의 한수! 베이블레이드 버스트! 베이블레이드 버스트! 특별한 베이가 모여 기대감이 폭발한다! 랜덤 부스터! 8개의 베이중 아나가 랜덤으로 들어가 있어! 찾았다! 나만의 레어템! 베이의 도네이더 와이번! 자, 승부른 이제부터야! 랜덤으로 나만의 베이를 찾아라! 랜덤 부스터! 베이블레이드 버스트! 나이트메어 롱기누스 DS! 메탈드래곤이 움직이며 강력한 어택을 하는 좌회전 베이! 버스트를 꾸려라! 베이블레이드 버스트 갓! 나이트메어 롱기누스 DS! 다양한 커스터마이즈로 배틀을 지배하라! 베이블레이드 갓 커스터마이즈 세트! 베이블레이드 버스트 갓! 전설의 보물 레전드 스프리건! 듀얼 스피닝으로 배틀을 지배하라! 우회전 버퍼 어택! 좌회전 스매시 어택! 양방향 공격으로 버스트를 꾸려라! 레전드 스프리건! 베이블레이드 사상 최대 크기의 레어베이를 찾아라! 랜덤 부스터 볼륨 세븐! 베이블레이드 버스트 초제트! 무적 베이스 세듀! 두 개의 회전판! 두 배 더 짜릿해졌다! 초제트 무적 모드! 더블 전동 베일을 격파! 더블 허리케인 모드! 격렬한 초제트 배틀! 버스트! 초제트 무적 베이스 세듀! 새로운 시즌! 베이블레이드 버스트 진검 스타트! 세계의 파츠 값지 않은 최강의 레이어! 진검 레이어 시스템! 레이어를 커스터마이즈하여 나만의 진검 승부를 펼쳐라! 진검 버스트! 라스트 파이널 베이블레이드 버스트 진검 출시! 진검 레이어의 스페셜 파워를 지금 바로 즐겨라! 베이블레이드 진검 배틀 세트! 베이블레이드 버스트 진검! 무한 록 레이어로 무한 공격! 전동 모터 드라이버로 무한 방어! 역대급 파워로 버스트! 자유롭게 초강력 개조가 가능한 베이블레이드 진검 커스터마이즈 세트! 베이블레이드 버스트 시즌 5 슈퍼킹! 최강의 슈퍼킹 레이어로 진화한다! 메탈파츠 셰시 탑재로 완성! 강력한 공격으로 상대를 버스트하자! 슈퍼킹 버스트! 베이블레이드 버스트 슈퍼킹 출시! 스페셜 베이로 슈퍼킹 배틀을 즐기자! 베이블레이드 슈퍼킹 배틀 세트! 베이블레이드 버스트 시즌 5 슈퍼킹! 타락천사 베어리언트 루시퍼! 베리언할 탑재로 공격을 우유화시킨다! 강력한 슈팅으로 최강 베리언을 펼쳐라! 슈퍼킹 버스트! 베어리언트 루시퍼 출시! 베이블레이드! 베이배틀이 처음이라면 올인원 배틀센트로 준비 완료! 세트 오리지널 컬러의 2인 다이너마이트 배틀 세트! 폭발적인 공격으로 장대를 퍼스! 다이너마이트 벨리언! 디핀스 달의 초강력 방어력! 노어 바문트! 런처 2종과 스타디움 모두 세트! 오리지널 컬러! 베이블레이드! 오버드라이브 스페셜 스타터 세트! 숨겨진 기능이 발동! 오버드라이브 시스템! 초어택! 초보속 폭주! 파워머스텍! 오버드라이브 스페셜 스타터 세트! 코리아스테은 전장은 크리아스테은